నమస్తే, నేను వసంతలక్ష్మి, యోగా మాస్టర్ ట్రైనర్, స్పెషలిస్ట్ ఫర్ వెయిట్ లాస్, గిన్నీస్ రికార్డ్ హోల్డర్. ప్రస్తుత ప్రపంచంలో ఆరోగ్యమే మహాభాగ్యం అన్నది గుర్తించారు. యోగా ద్వారా మన శారీరక మానసిక ఆరోగ్యాన్ని పెంపొందించుకోవచ్చని అవగాహనని పెంచుకుంటున్నాం కదా. ప్రతి నిత్యము యోగ సాధన చేస్తూ ఉంటే మన ఆరోగ్యము ఎంత చక్కగా మెరుగవుతున్నది అన్నది మనం చూస్తూ ఉన్నాం, గమనిస్తూ ఉన్నాం. మన జీవనశైలి ఎలా అయిపోయింది అంటే కంటిన్యూస్గా కూర్చునే జాబులు, సెడెంటరీ లైఫ్ స్టైలు ఎక్కువ అయిపోవడం వల్ల అనేక రకాల అనారోగ్య సమస్యలకి గురి అవుతున్నాం. చిన్నపిల్లల నుంచి మొదలుకొని పెద్దవాళ్ళ వరకు ప్రతి ఒక్కరూ ఏదో ఒక అనారోగ్య సమస్యతోటి ఇబ్బంది పడవలసిన పరిస్థితి వచ్చేసింది. పిల్లలు స్కూల్ లైఫ్ నుంచి కంటిన్యూస్గా ఎర్లీ మార్నింగ్ 6:30కి స్కూల్ బస్సు ఎక్కారు అంటే కంటిన్యూస్గా వాళ్ళు కూర్చొని ఉండడమే అవుతోంది. నైట్ మళ్ళీ 7:30 to 8 ఇంటికి వచ్చే వరకు. పెద్దవాళ్ళ పరిస్థితి కూడా అలానే అయిపోయింది. సాఫ్ట్వేర్ ఎంప్లాయీస్ కావచ్చు, టీచర్స్ కావచ్చు, మనకు జర్నీస్ అన్నీ కూడా ఎక్కువైపోవడము, కంప్లీట్గా మన లైఫ్ స్టైల్ అంతా కూడా ఎక్కువ సమయము కూర్చునే ఉండడం అనేది జరుగుతుంది. శారీరక శ్రమ అన్నది తగ్గిపోయింది. ఈ సెడెంటరీ లైఫ్ స్టైల్ వల్ల మనకు అనేక రకాల అనారోగ్య సమస్యలు వచ్చేస్తున్నాయి. బాడీలో కదలికలు ఉండడం లేదు. కంటిన్యూస్గా గంటల తరబడి ఒకే పొజిషన్లో కూర్చోవడం వల్ల మజిల్ స్ట్రెంగ్త్ తగ్గిపోయి స్ట్రక్ అయిపోతుంది, స్ట్రెస్ ఫీల్ అవుతోంది. శారీరక స్ట్రెస్ అంతా కూడా మనకు మనస్సు మీద కూడా ఎఫెక్ట్ అవుతుంది. లాగా ఇంట్లోనే చేస్తున్న వాళ్ళు అనుకోండి, కిటికీలు ఓపెన్ చేసుకుని ఫ్రెష్ ఎయిర్ వచ్చేలాగా చూసుకొని సాధన చేయగలిగారు అంటే మన ఆరోగ్యం చాలా చక్కగా ఉంటుంది. ఎంటీ స్టమక్తో ఉండేలా ఇప్పుడు ప్రస్తుత సమాజంలో మనం చూస్తున్న అనారోగ్య సమస్యలు ఏవైతే ఉన్నాయో
బ్యాక్ పెయిన్ ఇష్యూస్ కావచ్చు, డయాబెటిక్ ఇష్యూస్ కావచ్చు, లేడీస్లో చూసుకున్నామంటే పీసీఓడి, పీసీఓఎస్, థైరాయిడ్ ఇష్యూస్ కావచ్చు, ఇన్ఫర్టిలిటీ ఇష్యూస్ కావచ్చు, ఇర్రెగ్యులర్ పీరియడ్స్ కావచ్చు, ఎలాంటి సమస్యలకైనా యోగా ద్వారా మన ఆరోగ్యాన్ని మెరుగుపరుచుకోగలుగుతాం. ప్రతి నిత్యము చేసే ఇలా ఒక 2 టైమ్స్ ప్రాక్టీస్ చేసిన తర్వాత నెక్ని రైట్ షోల్డర్ వైపు, రైట్ లెఫ్ట్, రైట్ ఉపయోగించవలసిన లంగ్స్కి బ్రీతింగ్ కంటే కూడా ఎప్పుడు తక్కువ క్వాంటిటీ ఆఫ్ బ్రీత్ అనేది చేస్తూ ఉంటాం. 60% ఆఫ్ బ్రీత్ని మనం చాలా వరకు తక్కువగా తీసుకుంటూ ఉంటారు. ఇలాంటి బ్రీతింగ్ ప్రాక్టీసెస్ చేసినప్పుడు లంగ్స్ కంప్లీట్గా ఫిల్ అవ్వడం జరుగుతుంది. బ్రీతింగ్ బాగా జరిగిందంటే లంగ్స్ కెపాసిటీ పెరుగుతుంది, మన ఇమ్యూన్ సిస్టమ్ కూడా చాలా స్ట్రాంగ్ అవుతుంది. తర్వాత ఇంకొక బ్రీతింగ్ ప్రాక్టీస్ చూద్దాం. హ్యాండ్స్ని ఇలా ఇంటర్లాక్ చేసుకొని డీప్ బ్రీతింగ్, ఇన్హేల్, ఎక్సేల్, హెడ్ డౌన్, ఇన్హేల్, ఎక్సేల్, డౌన్, ఇన్హేల్, ఎక్సేల్, డౌన్. ఇలా సింపుల్గా మినిమం 2 టైమ్స్ నుంచి స్టార్ట్ చేసుకొని స్లోగా 6 times to 10 times అనేది ప్రాక్టీస్ చేశారనుకోండి, బ్రీతింగ్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి చాలా మంచిది.
సైనస్ ఇష్యూస్ ఉన్న వాళ్ళకి చాలా మంచిది. గురక వస్తూ ఉంటుంది కదా, నైట్లో ఇబ్బంది పడుతూ ఉంటారు, వాళ్ళకు కూడా ఈ బ్రీతింగ్ ప్రాక్టీసెస్ చాలా మంచిది. స్ట్రెస్, యాంగ్జైటీ, డిప్రెషన్ ఉన్న వాళ్ళకు కూడా ఈ బ్రీతింగ్ ప్రాక్టీసెస్ రెగ్యులర్గా చేయడం వల్ల మంచి రిజల్ట్ అనేది కనిపిస్తుంది.